ولا قبرا مشرفا إلا سويته، އަދި މަހާނައެއް އުސްކޮށް ހުއްޓަ ފެނިއްޖިއްޔާ އެ ބިމާ ހަމަކުރާނެ. މަހާނައެއް އުސްކޮށް ހުއްޓަ ފެނިއްޖިއްޔާ ބިމާ ހަމަކުރާނެ. މިހާރު މި މަހާނަ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މީ ރަވާޖު އޮންނަ ކަމެއް، މީ މަރުވީމާ ވަޅުލާފަ މަހާނަ މި އުސްކޮށްފަ މި ހުންނަނީ ލާކު ބޮޑަށް. އަދި ދޮންވެލި ވެސް ލާފަ. މީ އެއްގޮތަކަށް ވެސް ޝަރީޢަތް ހުއްދަ ކުރާ ކަމެއް ނޫން އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ ދެން ތިޔަބައިމީހުން ކޮންމެހެން ވެސް އެ މަހާނަ ފާހަގަ ކުރަން އެދޭ ކަމުގަ ވެއްޖިއްޔާ، ކާވަތަކަށް އެންމެ އުސްކޮށް ބަހައްޓާރެ. ކާވަތަކަށް. އެ ކާވަތަކަށްވުރެ، މީ ކާވަތަކީ. ކާވަތަކަށްވުރެ އުސް ނުކުރާށޭ ނަމަ ނަމަ. ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ ކާވަތަކަށްވުރެ އުސްކޮށްގެން ނުވާނެ. ކޮބައިތޯ ފައިދާއަކީ ދޮންވެލިލާ މަހާނަ ރީތިކޮށް ގެންގުޅުމުގަ؟ އޭގެ އަޑީގެ ވަނީ މައްޔިތާ. މަރުވެފަވާ މީހެއް، އޭނަ ރަނގަޅު މީހެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނަ ބޭނުމެއް ނުވާނެ ދިރިތިބި މީހުންގެ އެއްވެސް ކަމަކަށް ދެނެއް. ދެން މިހާރު އޮތީ ﷲގެ ރަޙްމަތުގަ ހެޔޮލަފާ މީހެއް ކަމުގަ ވެއްޖިއްޔާ. ހެޔޮލަފާ މީހެއް ކަމުގަ ވެއްޖިއްޔާ، އެ ކަށްވަޅު ތެރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދުނިޔެމަތީގަ ދިރިތިބި މީހުންނަކަށް ނުވެސް އެނގޭނެ. އެތަނު ތެރެ ﷲ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއް ކަމުގަ ލައްވާ ދެއްވަވާނެ. މައްސަލައެއް ނެތެއްނު. ދިރިތިބި މީހުންގެ ކިބައިން އޭނަ އެއްވެސް ކަމަކަށް ނޭދޭނެ. އޭނަ މިހާރު އޮތީ އެހެން ދުނިޔެއެއްގެ އެހެން ޙަޔާތެއްގަ އޭނަ އޮތީ. އޭނައަކީ ހެޔޮލަފާ މީހެއް ކަމުގަ ވެއްޖެ އޭނަ އުޅޭނެ އަރާމުގަ މައްޗަށް އަލިފާން އެޅިޔަސް. މަހާނަ މައްޗަށް އަލިފާން އެޅިޔަކަސް އޭނަ އުޅޭނެ އަރާމުގަ. ކޮންމެ އެއްޗެއް އެޅިޔަސް މަހާނަ މައްޗަށް. އަދި ނުބައި ނުލަފާ މީހެއް ކަމުގަ ވެއްޖިއްޔާ މަހާނަ މައްޗަށް މަލެއް ނޫން ރަން އެޅި ކަމުގަ ވިޔަސް އޭނައަށް ދާނެ ޢަޒާބު ލިބެމުން. ނަކީރު މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން ކޮންމެ ދުވަހަކު ހަންމުރިން ތަޅާ ސުންނާފަތި ކުރަމުން ދާނެ. އޭނަ މައްޗަށް ކޮންމެ އެއްޗެއް އެޅިޔަސް މަލެއް ނޫން ކޮންމެ އެއްޗެއް އެޅިޔަކަސް އެއީ ކުރިސްޓިއަނުގެ ކަމެއް ގޮސް މަހާނަ މައްޗަށް މާ އެޅުމަށް އޭނައަށް ކޮން ފައިދާއެއް ވާނެ؟ މަހާނަ ރީތި ކުރުމާ، ދޮންވެލިލާ، ފެންޖަހާ ކަންތައް ކުރުމާ އޭނައަށް ކޮން ފައިދާއެއް ވާނެ އޭގެ؟ އެހެންކަމުން ނުބައި ނުލަފާ މީހެއް ކަމުގަ ވެއްޖާ ކިތަންމެ ރީތި އެއްޗެއް، ކިތަންމެ މީރުވަސް ދުވާ އެއްޗެއް މަހާނަ މައްޗަށް އެޅިޔަކަސް އޭނައަށް ކުރާނެ އެއްވެސް ފައިދާއެއް ނޯންނާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފައި ގޮތަށް މަހާނަ ޒީނަތްތެރި ކުރުން.